So thank you for giving me the opportunity. Thank you for giving me the opportunity in joining this teacher education sessions for the teacher trainees. I would like to introduce myself. I am Dr. Ravikant Rao, Professor SIT Hyderabad and DEO Siddipet. I hail from the teacher education background. Around 17 years I worked as a teacher educator and teacher educational administrator. So out of this experience, I feel it is a privilege to join this session. So dear students, now you are learning about the importance of ICT in education. So when we have learned ICT, or when we taught to our students in like 2005 2010, it was ICT means we used to use we used to explain with the overhead projector and placing some transparent sheets on that, and we used to show the slides. Later it changed to PPT. Now it is a total situation or scenario has changed. Now we are using so much of advanced techniques from computer softwares. So as a teacher or as a teacher trainee, sorry, you are expected to update your knowledge. See, when I worked as a teacher, there were no mobiles. Mobiles were introduced in the early 95 2000, and now every person is holding an Android phone which has many features. So what I would like to say you is, first you have to update yourself in effective utilization of the ICT, information communication technology, in education. Now different softwares, websites are available for updating our knowledge in education. Many universities in India and abroad, they are providing such type of support. Only thing is, we have to know from where we can get the information, how to access it, and how to get it to be used in our day-to-day teaching and learning process. Now in our Telangana, most of the schools have this digital education platform through TSAT channel and through TSAT app. So I would like to suggest the students, so dear students, please download the TSAT app from Google Play Store, where you will find daily telecasting of lessons uninterruptedly. Even during the lockdown also, we have been telecasting the lessons. Around 700 digital lessons have been uploaded in the TSAT app under the heading of e-learning. So I suggest the students to have more knowledge about the subject which you are teaching, especially you are dealing with the 6th to 10th classes. Anyhow, dear students will deal 6th and 7th classes, and B.A. students will deal 8th, 9th, 10th classes. So they are very useful. This is one of the open education resources, OER. Likewise, we have open education resources, different digital lessons in the NROER, National Repository of Open Education Resources. There also you can find. So initially you can access to this NROER, and our state level is TSAT. These are the open education resources where already recorded lessons are
uploading the website. You can get the benefit out of it, because those lessons are prepared and taught by the experienced teachers, wherein those teachers, they have used many animations, PowerPoint presentation, live videos, many things they have brought in. So like that, how you can make your future teaching learning process after becoming a teacher during your teaching practice also. You can use these education resources, and you have to update yourself. And coming to the mathematics, I'm aware of GeoGebra, where it explains, I think this topic might have been covered by the other resource persons. They have covered this, I think. And the thing is, how effectively we can bring the ICT into mathematics. When coming to the ICT, we find more ICT intervention in mathematics, science, on top. Next, coming to social studies also, we are using next. But coming to, this is about the, I'm talking about non-language subjects. But regarding the language subjects, this ICT is not much used. It has to be. Of course, on the name of the language laboratory, English subject is, now it has become a ICT blended teaching learning process. But we have to think such things for teaching Telugu and Hindi. Otherwise, these those teachers who are teaching these two subjects, they lag behind using the ICT usage. So I suggest all the students once again how to go about the present situation. It's a lockdown situation. We don't know when our regular face-to-face classroom interaction will start. So in the meanwhile, the personnel has taken an initiation to conduct such classes. Really, it is an appreciable thing, an online. And, there are now SS exams now not conducted. They all are now given pass. But in our Siddipet, we have used this benefit of the mobile phone through ICT, Zoom calls. We could reach the students. But please make a note, maybe ICT, maybe another TLM, the teaching learning material, they cannot replace the teacher. Online classes cannot replace the teachers. They can be only supplementary one, or the complementary one. And I know it's only supplement, an add-on. Only thing is, the best way of teaching using these ICT initiatives, the classroom teaching will be the best one. Please make a note, any gadget, any software, any technique. I got a call. A teacher. Only thing, the best way of teaching is face-to-face classroom teaching learning process. But please make a note, during this COVID, due to this COVID, I think we have to more rely on this online and ICT-based education. Even now, the teachers, they are upgrading or upscaling their skills, who are never thought of using their mobile phone for such purpose, are not using their any laptops or any computer. Now we are bound to use. So dear students, if you update your knowledge, you'll be fit into the workplace or arena where you are working. Or if you don't update your knowledge, you'll be outdated from the present scenario. And you happen to be the younger generation, being in the age of 80 and 20s,
you have much scope. Per se, you enter into a job at the age of like 25, 22 or 25. Out of that, still 3 decades time will be there. And the coming time is of more of technological based or technology based education, irrespective of your subject, language, non-language, whatever it may be. Please, you have to update your knowledge. I hope this much input is enough for me, and I am thankful to the CLICS personnel, CLICS authorities, for giving me the opportunity to introduce some of my thoughts and experiences about an ICT education. And I'm ready if any topic is given, if the person, the already topics are identified and earmarked for any of the resource persons, well and good. But I would like to share my ideas about my subject, that is child psychology, and our B.Ed. And B.Ed. based, being the author of many books of, or any of the personal development aspect. If I'm given chance, I can spare time. Thank you for giving me the opportunity. I think it is over to Raju. Yes, sir. Thank you very much. We'll definitely contact in coming days, sir. We are introducing only these 13 days in phase one. We are going to do phase two also after 25th. We can do phase two. We can add to request you whatever you suggest the topics. I'll contact you, sir. And very, very thank you, sir. Okay, thank you. Thank you. So I'm leaving now. Thank you. Can I leave? Yes, sir, please. Okay, thank you. Okay, thank you, sir. Today's session, CLICS Models. Sir, Ravi Kumar, sir, start to today's session, sir. Thank you, Swami, for your introductory words. Really, you have spoken a good thing that lockdown, there is no lockdown for learning. And I also thank our Ravikant, sir, for joining us today. For giving necessary inputs to the student teachers. I also welcome our Johnny Reddy sir for today's session. And we should be from our student side, you should be thankful to the entire CLICS team of Telangana, Shashank, Raju Sambari, Ramesh Nagula, Swami, and Ramanakar, Arshad, so who are doing a lot of work. So for conducting these type of sessions, they are doing a lot of work behind the screen. So you cannot see them on the screen, but for conducting these type of sessions, these people, this CLICS team of Telangana, they are doing really a great job. And even though in this COVID period, they are not at all taking any rest, but they are working around the clock. So thank you. So today, our session is, can you see the screen, Swami? Yes, sir. Yes, please kindly respond so that I can... go on. Okay. Okay, sir. Okay. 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 Please. So today our topic is CLICS modules. So you already know CLICS, Connected Learning Initiative. Connected Learning Initiative. Telugulo kalisi melisi nerchukundam. Introduction about this CLICS. Before I go to CLICS exploring. So let us talk some interactive words regarding this. You all know that the teachers are digital immigrants. Digital immigrants and ante manaku digital technology alavatu ledu ganaka manam atu vaipu prayanam cheyali. But coming to students, they are digital natives. Vallu puttadam tone aa digital devices ki vallu vala chuttu pakkala unnai ganaka they become the digital natives. The student
or a child never goes to any tuition to learn how to operate the mobile or how to operate the computer like this. So andukante vallu they are digital natives, vallu puttinatuvanti ee kaalamlo vallaku vala chuttu available ga unnatuvanti devices anni kuda vallaku unnai, vallu they can work with that and they can play with that. Coming to the scenario of the Indian government schools, chuste chaala varaku manaku aa digital world ku dooranga undi. ఈ డిజిటల్ వరల్డ్కు దూరంగా ఉన్నటువంటి కారణాల వల్ల ఈ టిస్ వాళ్ళు ముందుకు రావడం జరిగింది. సో టాటా ఇన్స్టిట్యూట్ ఆఫ్ సోషల్ సైన్సెస్ ముంబై వాళ్ళు దే కేమ్ విత్ డెవలప్మెంట్ ఆఫ్ దీస్ క్లిక్స్ మాడ్యూల్స్. సో గవర్నమెంట్ స్కూల్లో ఉన్నటువంటి స్టూడెంట్స్ని ఆ స్టూడెంట్స్కి మనకు ఎట్లా వాళ్ళను రీచ్ వాళ్ళకు యూజ్ చేసేటటువంటి రిసోర్సెస్తోని ఎట్లా వాళ్ళకు ముందుకెళ్ళేసి వాళ్ళను ఆ డిజిటల్గా వాళ్ళను ముందుకు తీసుకెళ్లే ప్రయత్నం చేయడాని కోసం ఏం చేయొచ్చు అనేటటువంటి దాని గురించి వాళ్ళ ఒక లెర్నింగ్ మేనేజ్మెంట్ సిస్టమ్. సో ఎల్ఎంఎస్ అనేటటువంటిది వర్డ్ ఈ-లెర్నింగ్. సో ఈ-లెర్నింగ్ అనేది ప్రజెంట్ వీఆర్ టెలింగ్ దట్ లెర్నింగ్ మేనేజ్మెంట్ సిస్టమ్. సో ఈ లెర్నింగ్ మేనేజ్మెంట్ సిస్టమ్లో ఏంటంటే స్టూడెంట్స్ వాళ్ళు ఎంతవరకు నేర్చుకున్నారు, వాళ్ళకు సంబంధించినటువంటి ఎన్ని మాడ్యూల్స్ కంప్లీట్ చేశారు, వాళ్ళ మార్క్స్ ఏంటి, వాళ్ళ పొజిషన్ ఏంటి అనేది ఎవ్రీథింగ్ ఇందులో మనకి లెర్నింగ్ మేనేజ్మెంట్ సిస్టమ్లో మనం తెలుసుకోవచ్చు. సో ఈ లెర్నింగ్ మేనేజ్మెంట్ సిస్టమ్, సో ద టిస్ హ్యాజ్ డిజైన్డ్ దిస్ క్లిక్స్ మాడ్యూల్స్. So TIS is a deemed university. So manaku IITs lopala technology lopala IITs ki enta highest unnayo atla social sciences education lopala highest oka IIT range lo social sciences and education lopala manaku oka IIT range lo unnatondi samstha Tata Institute of Social Sciences Mumbai. Clicks gurinchi vacheste, so first this is a technology enabled initiative for high school students. సో ఇది హై స్కూల్ స్టూడెంట్స్ కోసం డిజైన్ చేసినటువంటి టెక్నాలజీని తీసుకొని డిజైన్ చేసినటువంటి ఒక ప్రోగ్రామ్. దిస్ ఇస్ అ ప్రోగ్రామ్ అండ్ దీన్ని ఇంట్రడ్యూస్ చేసిన వాళ్ళు టాటా ట్రస్ట్. మనందరూ కూడా తెలుసు టాటా ట్రస్ట్ మనకు ఎంత కార్పొరేట్ సోషల్ రెస్పాన్సిబిలిటీ కింద వాళ్ళు ముందుకు వచ్చేసి హౌ మచ్ దే ఆర్ సర్వింగ్ ద సొసైటీ, ఆ సొసైటీకి ఎంత సర్వీస్ చేస్తున్నారు. రీసెంట్గా రతన్ టాటాని కూడా చూసారు మేము. సో ఈ COVID-19 పీరియడ్లో ఎంత రకమైనటువంటి డొనేషన్స్ చేయడం జరిగిందో మీరు అందరు కూడా చూసారు. సో దట్ టైప్ ఆఫ్ కమిట్మెంట్ ఈస్ దేర్ ఇన్ ద పీపుల్ వర్కింగ్ ఇన్ దిస్ టిస్ ఆల్సో. సో ఈ టాటా ట్రస్ట్ ముంబై నుంచి వెళ్ళి వాళ్ళకు వచ్చినటువంటి దిస్ వాజ్ ఇంట్రడ్యూస్డ్ బై దట్ అండ్ ఇట్ వాజ్ లెడ్ బై ద టిస్ టీమ్ ముంబై ఇన్ కొలాబరేషన్ విత్ మాస్చ్యూట్స్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ కేంబ్రిడ్జ్ యుఎస్ఏ. సో MIT. సో టెక్నాలజీలో మళ్ళీ వరల్డ్ వైడ్ గా మనం చూస్తే హైయెస్ట్ గా ఉన్నటువంటిది మనకు MIT. సో MIT అండ్ టిస్ కొలాబరేషన్ లో డెవలప్ చేసినటువంటి ప్రోగ్రామే క్లిక్స్, కనెక్టెడ్ లెర్నింగ్ ఇనిషియేటివ్. సో క్లిక్స్ ను ఎలా రిలీజ్ చేశారు? సో దిస్ ఈస్ అన్ ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్. ఇప్పటి వరకు మనకు రవికాంత్ సార్ కూడా ఈ వర్డ్ యూజ్ చేశాడు, ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్, OER. సో ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్ అంటే ఏంటంటే అందరికీ ఓపెన్, ఎవ్రీవన్ కెన్ యూజ్ ఇట్. దీనికి మనం ఎటువంటి లైసెన్స్ అవసరం లేదు. జనరల్గా మనము అంతకుముందు కూడా మనము స్టార్టింగ్ చెప్పుకున్నటువంటిది ఏంటంటే విండోస్ గురించి, తర్వాత లైనెక్స్ ఆపరేటింగ్ సిస్టమ్లో కూడా చెప్పుకున్నప్పుడు, సో విండోస్ అనేది దట్ ఈస్ అ లైసెన్స్డ్ సాఫ్ట్వేర్. కమింగ్ టు దట్ లైనెక్స్, ఇట్ ఈస్ అన్ ఓపెన్ సాఫ్ట్వేర్, ఓపెన్ సోర్స్ సాఫ్ట్వేర్. అలాగే ఇక్కడ క్లిక్స్ మాడ్యూల్ కూడా మనం ఎటువంటి అమౌంట్ చెల్లించాల్సిన అవసరం లేదు. అంటే స్కూల్స్కు వీళ్ళు ఇచ్చినటువంటి, స్కూల్సే కాదు ఇప్పుడు మీరు కూడా ఆ మాడ్యూల్స్ యూజ్ చేసుకోవచ్చు. ఈ మాడ్యూల్స్ యూజ్ చేసుకునేటటువంటి క్రమం లోపల మీరు ఎటువంటి లైసెన్స్ పొందాల్సిన అవసరం లేదు, ఎటువంటి అమౌంట్ పే చేయాల్సిన అవసరం లేదు. అండర్ సర్టెన్ కండిషన్స్ లోపల దీన్ని రీయూస్ చేసుకోవచ్చు, దీన్ని డెవలప్ చేసుకోవచ్చు. ఇంకా మీరు దీన్ని అందరూ కూడా విరివిగా వాడుకునేదానికి అవకాశం ఉన్నది. సో దట్ ఈస్ ద మెయిన్ ఇంటెన్షన్. ఎందుకంటే నాలెడ్జ్ అనేది అందరికీ రీచ్ కావాలి. సో దిస్ షుడ్ నాట్ బి ఎ డివైడ్ బిట్వీన్ ద థింగ్. అంటే ఎక్కువ ఉన్నటువంటి వాళ్ళకు, తక్కువ ఉన్నటువంటి వాళ్ళ స్టూడెంట్స్కు, అంటే ఆ రిసోర్సెస్ అవైలబుల్ ఉన్నటువంటి ఎక్కువ మన కొన్ని సెక్టార్స్ ఆఫ్ ద సొసైటీ చూస్తే ఆ కమ్యూనిటీలో ఉన్నటువంటి ఆ డివైడ్ని, గ్యాప్ని ఆ బ్రిడ్జ్ చేయడాని కోసమే దే హ్యావ్ డిజైన్డ్ దిస్ ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్. ప్రతి స్టూడెంట్కి అవైలబుల్గా ఉండడాని కోసమే చేయడం జరిగింది. ఇంకా ఏంటంటే దిస్ క్లిక్స్ ఈజ్ క్రియేట్ ఎ వైబ్రెంట్ ఎకోసిస్టమ్ ఆఫ్ పార్ట్నర్షిప్స్ అండ్ ఇన్నోవేషన్ టు ఇంప్రూవ్ స్కూలింగ్. సో ఇందులో అనేకమైనటువంటి వాళ్ళు దీనిలో భాగస్వామ్యం అయ్యారు. ఎట్లా అంటే ఏకలవ్య ఫౌండేషన్ వాళ్ళు కానీ, టాటా ట్రస్ట్ వాళ్ళు కానీ, MIT వాళ్ళు కానీ, తర్వాత ఆస్ట్రానమీ వాళ్ళు కానీ, అంటే ఒక 10-15 సంస్థలు, తర్వాత మన హోమీ బాబా సెంటర్ ఫర్ సైన్స్ ఎడ్యుకేషన్ కానీ, ఇట్లా ఒక 10-15 సంస్థలు ఇందులో కలిసి పనిచేస్తున్నాయి ఈ క్లిక్స్ డెవలప్మెంట్ కోసం, ఈ ప్రోగ్రామ్ డెవలప్మెంట్ కోసం. నాట్ ఓన్లీ దట్ ఆర్గనైజేషన్స్, కమింగ్ టు ద స్టేట్ గవర్నమెంట్స్, ఒక 4 స్టేట్ గవర్నమెంట్స్ కూడా ఈ క్లిక్స్ టీమ్తో కలిసి పనిచేస్తున్నారు.
coming to Telangana, SERT kuda, it is in collaboration with this CLICS program. So mana state council of education research and training, SERT Telangana vallu kuda they started collaborating with this CLICS. And this has become a good thing. Sir, your voice not coming. So ikkada ee CLICS em chesindante, so ippudu unnatundi manaku ఒక్క వ్యక్తితోని ఏది కూడా ముందుకెళ్ళలేము, ఒక ఆర్గనైజేషన్ తో కూడా ఏది ముందుకెళ్ళలేము. కనుక ఇట్ హ్యాస్ టేకెన్ క్రియేటెడ్ ఏ వైబ్రెంట్ ఎకోసిస్టమ్ ఆఫ్ పార్ట్నర్షిప్స్. ముఖ్యంగా మనం గమనించవలసిన అంశం ఏంటంటే, ఒక 10-15 ఆర్గనైజేషన్స్ ను తర్వాత స్టేట్ గవర్నమెంట్స్ ని ఇన్వాల్వ్ చేసుకుంటూ ఇది ఇంప్రూవ్ చేసినటువంటి ప్రోగ్రామ్. నెక్స్ట్ ముఖ్యంగా చెప్పాల్సింది ఏంటంటే, దిస్ ఈజ్ ఫర్ అండర్ ప్రివిలేజ్డ్ కమ్యూనిటీస్. సో మనకు ఉన్నటువంటి రూరల్ ఏరియా సెట్టింగ్స్ చూసినా, గవర్నమెంట్ స్కూల్ సెట్టింగ్స్ చూసినా, పిల్లలు ఆ డిజిటల్ వరల్డ్కు దూరం ఉంటున్నారు. కనుక వాళ్ళను ఉద్దేశించి చేసేటటువంటి దాని గురించి సో దిస్ ప్రోగ్రామ్ వాజ్ డిజైన్. సో ముఖ్యంగా దిస్ బికాస్ ఆఫ్ ద క్లిక్స్ దెర్ ఈస్ ఎ చేంజ్, దెర్ ఈస్ అ డిజిటల్ రెవల్యూషన్ అని చెప్పొచ్చు మనం. ఎందుకంటే ఇక్కడ క్లిక్స్ మన తెలంగాణ లోపల ఇంప్లిమెంట్ చేసేటటువంటి 300 స్కూల్స్లో మనకు డిఫరెంట్ సక్సెస్ స్టోరీస్ ఉన్నాయి. ఆ డిఫరెంట్ సక్సెస్ స్టోరీస్ను మీరు ఆ క్లిక్స్ వెబ్సైట్కి వెళ్ళి చూసినప్పుడు కూడా, ఆ క్లిక్స్ ఓపెన్ ఎడ్యుకేషన్ రిసోర్సెస్ కు వెళ్ళినప్పుడు చూసినప్పుడు కూడా యూ కెన్ సీ ద సక్సెస్ స్టోరీస్ ఆఫ్ ద స్కూల్స్, హౌ ద స్టూడెంట్స్ దే ఎంగేజ్, ఎట్లా నేర్చుకుంటున్నారు వాళ్ళు, ఆ టీచర్ సహాయంతో, తర్వాత ఆ పీర్స్ వాళ్ళకు ఆ ఫ్రెండ్స్ సహాయంతో ఎలా నేర్చుకుంటున్నారు అనేది యూ కెన్ సీ దట్. సో గవర్నమెంట్ స్కూల్లో ఉన్నటువంటి అట్టడుగు వర్గాల్లో ఉన్నటువంటి విద్యార్థుల కోసము ఏదైనా ఒకటి చేయటటువంటి తలంపుతోనే సో దిస్ క్లిక్స్ ప్రోగ్రామ్ వాజ్ డిజైన్ అండ్ ఇట్ ఈస్ మార్చింగ్ అహెడ్. అదే విధమైనటువంటి మోటో తోని దే ఆర్ గోయింగ్ అహెడ్. ఎస్, సో ఇక్కడ క్లిక్స్ చేసేటటువంటిది ఏంటంటే, సో ఇట్ ఆ ప్రోగ్రామ్లో ఏమేమి ఉన్నాయని ఒకసారి కనుక మనం గమనిస్తే, సో ఇట్ ఈస్ పెడగాజికల్ డిజైన్. సో మీకు తెలుసు బోధనా పద్ధతులు, సో అన్ని కూడా మనము ఏదైతే మన నేషనల్ కరికులం ఫ్రేమ్వర్క్ లో ఉన్నటువంటి, తర్వాత ICT పొజిషన్ పేపర్స్ మనకు సెంట్రల్ గవర్నమెంట్ ఇచ్చినటువంటి అన్నీ కూడా అంశాలను తీసుకొని ఇందులో ఇన్కార్పొరేట్ చేయడం జరిగింది. నెక్స్ట్ ఇట్ ఈస్ లివరేజింగ్ ద కాంటెంపరీ టెక్నాలజీ అండ్ ఆన్లైన్ క్యాపబిలిటీస్. సో లివరేజింగ్ మీన్స్ ఫుల్ ఎక్స్టెంట్, ఇప్పుడు ఉన్నటువంటి కాంటెంపరీ టెక్నాలజీని ఫుల్ ఎక్స్టెంట్, ఆన్లైన్ క్యాపబిలిటీస్ని ఒక ఫుల్ ఎక్స్టెంట్గా తీసుకొని దీన్ని డెవలప్ చేయడం జరిగింది. అంటే మనకున్నటువంటి బోధనా పద్ధతుల్లో ఎటువంటి మార్పులు లేకుండా దాన్ని ఇన్కార్పొరేట్ చేసుకుంటూ, ఈ ఉన్నటువంటి అడ్వాన్స్డ్ టెక్నాలజీని ఇన్కార్పొరేట్ చేసుకుంటూ డిజైన్ చేసినటువంటిదే మనకి క్లిక్స్ ప్రోగ్రామ్. సో మరి ఏ ఏరియాస్ లోపల క్లిక్స్ రిసోర్సెస్ ఉన్నాయి స్టూడెంట్స్ కోసం? సో మ్యాథమెటిక్స్, సైన్సెస్, కమ్యూనికేటివ్ ఇంగ్లీష్, డిజిటల్ లిటరసీ, ఇవన్నీ ఉన్నాయి. సో సోషల్ గుడ్ సోషల్ ఆల్సో దేర్ అండ్ వాల్యూ ఎడ్యుకేషన్ ఈజ్ ఆల్సో దేర్. అండ్ ఎలా డిజైన్ చేశారు, ఇట్ ఈస్ వెరీ ఇంటరాక్టివ్. అండ్ ఇంటరాక్టివ్ అంటే ఏంటంటే, వాడు స్టూడెంట్ ఆన్సర్స్ ఒక్కొక్క ఇప్పుడు మీకు నెక్స్ట్ ఈ పవర్ పాయింట్ ప్రజెంటేషన్ తర్వాత మీ గో ఫర్ ద ఎక్స్ప్లోరింగ్ ద మాడ్యూల్స్ యూ కెన్ సీ స్టూడెంట్కి డైరెక్ట్ ఆన్సర్ చెప్పాడు. వాడు డైరెక్ట్ ఆన్సర్ చెప్పడాని కోసం అనేకమైనటువంటి మల్టిపుల్ ఛాయిసెస్ సబ్ క్వశ్చన్స్ వస్తా ఉంటాయి. అంటే వాడు లెర్నింగ్ బై డూయింగ్, ట్రయల్ అండ్ ఎర్రర్ మెథడ్ ఇట్లా చేసుకుంటూ వాడు హీ కెన్ గో ఫార్వర్డ్. డైరెక్ట్ ఆన్సర్గా వెళ్ళడానికి కోసము వాడికి తెలవకపోతే తప్పు పెడతారు మనకి మళ్ళీ ఇన్పుట్ ఇవ్వడం జరుగుతుంది, నెక్స్ట్ ఇన్పుట్ ఇవ్వడం జరుగుతుంటుంది. అట్లా వాడు రైట్ ఆన్సర్ రీచ్ అయ్యేంత వరకు ఇది డిజైన్ చేయడం జరిగింది. అండ్ ఇట్ ఈస్ వెరీ ఇంటరాక్టివ్ అండ్ ఇట్ ఈస్ ఫాస్టరింగ్ ద కొలాబరేషన్ అండ్ ఇంటిగ్రేటెడ్ వాల్యూస్ అండ్ 21st century స్కిల్స్. ఫస్ట్ డేలో వెన్ వీ డిస్కస్డ్ అబౌట్ ICT ఇన్ ఎడ్యుకేషన్ వీ టోల్డ్ అబౌట్ ద 21st century స్కిల్స్. సో 21st century స్కిల్స్ డెవలప్ చేయడానికి కోసం అవర్ క్లాస్ రూమ్, సో వీఆర్ దెర్ ఇస్ అ షిఫ్ట్, దెర్ ఇస్ అ పారాడైమ్ షిఫ్ట్ ఫ్రమ్ 3 hours to 4 C's ఐ టోల్డ్ యూ ఇన్ ద 21st century క్లాస్ రూమ్. లైక్ వేస్ దిస్ క్లిక్స్ ప్రోగ్రామ్ ఈస్ ఎనేబులింగ్ ద స్టూడెంట్స్ టు మార్చ్ అహెడ్ విత్ అ గ్లోబల్ కాంపిటీషన్. ఆ గ్లోబల్ కాంపిటీషన్ వైపు వెళ్ళడానికి 21st century స్కిల్స్ అయినటువంటి కొలాబరేషన్, కమ్యూనికేషన్, క్రియేటివిటీ, క్రిటికల్ థింకింగ్, ప్రొడక్టివిటీ, డిజిటల్ లిటరసీ అండ్ ప్రాబ్లమ్ సాల్వింగ్ స్కిల్స్. సో మనందరం కూడా ఈ వర్క్షాప్లో కూడా వీఆర్ మేకింగ్ యూ అబౌట్ డిజిటల్ లిటరసీ. ఫస్ట్ ఈ 3-4 days నుంచి మేము డిజిటల్ లిటరసీ ఆ డివైజెస్ గురించి, డిఫరెంట్ టైప్ ఆఫ్ టూల్స్ గురించి మీకు చెప్పాం. నెక్స్ట్ వీఆర్ ఇంట్రొడ్యూసింగ్ యూ ద మాడ్యూల్స్, దెన్ ఆఫ్టర్ యూ విల్ బి లెర్నింగ్ హౌ టు ఎంగేజ్ ద ఆన్లైన్ క్లాసెస్. సో ఇది ఒక
కోర్స్ ఈ రకంగా డిజైన్ అయ్యింది. సేమ్ అలాగనే మనకు ఉన్నటువంటి ఈ క్లిక్స్ ప్రోగ్రామ్ కూడా, సో ఇంప్లిమెంటేషన్ చేసినప్పుడు కూడా ఫస్ట్ టీచర్స్ కి డిజిటల్ లిటరసీ ఇంట్రడ్యూస్ చేశారు. నెక్స్ట్ టీచర్స్ ఇన్ టర్న్ దే ఇంట్రడ్యూస్ ద డిజిటల్ లిటరసీ టు ద స్టూడెంట్. Next, the modules were introduced to the students. Next, the modules were in turn introduced to the students from the teachers. So, itla phase wise ga dini implementation cheyadam jarigindi. And next, ekkada introduce chestunnaru. So, these are offering to the students of government secondary schools. So, higher classes maatrame dini manam introduce chestunnam. So, in states of Chhattisgarh, Mizoram, Rajasthan and Telangana. Inka mukhyanga endante mari pratidi English ante akkada vala problem untadi kanaka. So regional languages local. So the CLICS program, the CLICS modules were not only designed in English language but also in the regional language. Telangana ka chesthe manaku unnatundi telugu, aa telugu lo kuda vaalu modules choose chesukovachu. Coming to this Chhattisgarh, Mizoram, like that, Hindi. So Hindi lo kuda vaalu aa module chusukodani kosam deeni design cheyadam jarigindi. So such a type of good things are included in this. Mari design kosam ee CLICS modules design cheyadani kosam mukhyanga manaku 3 pillars. So three pillars meeda vallu concept chesesukoni tayar cheyadam jarigindi. Okati collaboration, so teacher to student and student to student collaboration. So teachers nunchi kontha mandi pillalu nerchukodaniki koncham samshayinchinappudu aa pillalu dwara and also here collaboration with the within the institutes, collaboration with within the states and collaboration of TIS with MIT. So idantha kuda manam hierarchy chindu nunchi paiku chusukuntapothe how the collaboration is there you can see. And next, children are learning from the mistakes. Manamu urigane nerchukune danakanna mistakes dwara nerchukunte inke ekku gurtundipothadu, ekku kaalam gurtundipothadu. So that's a main that is a important pillar of this CLICS model. Inka entante authentic learning, oka correct ga paripurnamainatuvanti learning. సో ఇది పర్ఫెక్ట్ లెర్నింగ్ కి మనకు యూస్ కావడానికి కోసము ఈ క్లిక్స్ మాడ్యూల్ అనేది డెవలప్ చేయడం జరిగింది. నెక్స్ట్ మరి ఈ క్లిక్స్ మాడ్యూల్స్, ఈ క్లిక్స్ ప్రోగ్రామ్ యొక్క ఆబ్జెక్టివ్స్ ఏంటి అనేది ఒకసారి కనుక చూస్తే, సో డెవలప్మెంట్ ఆఫ్ ద సెల్ఫ్ యాజ్ ఎ సోషల్ బీయింగ్, ఒక సోషల్ బీయింగ్, ఒక పర్సన్ బీయింగ్ అవ్వడానికి కోసం. నెక్స్ట్ ఒక కమ్యూనిటీ ఆఫ్ ప్రాక్టీస్, సో COP అంటాం ఇక్కడ. సో కమ్యూనిటీ ఆఫ్ ప్రాక్టీస్, సో ఆ టీచర్స్ అందరినీ ఒక వాట్సాప్ గ్రూప్, సారీ ఒక టెలిగ్రామ్ గ్రూప్ లోపల వాళ్ళు చేసే ప్రాక్టీసెస్ ని షేర్ చేసుకున్న దానికోసం అదంతా కూడా. తర్వాత ఆర్టిస్ ఫ్యాకల్టీ కూడా ఇందులో మెంబర్స్ గా ఉండుకుంటూ ఎంకరేజ్ చేసుకుంటూ ఒక కమ్యూనిటీ ఆఫ్ ప్రాక్టీసెస్ అనేటటువంటిది కూడా ఒక బిల్డప్ చేయడం జరిగింది. నెక్స్ట్ మన క్లాస్ రూమ్ లో చూస్తే, మన డిఎడ్ బిఎడ్ సిలబస్ లో కూడా చూస్తే యాక్షన్ రీసెర్చ్, సో రీసెర్చ్, సో మన క్లాస్ రూమ్ లో ఫేస్ చేసేటటువంటి ప్రాబ్లమ్స్ యాక్షన్ రీసెర్చ్ తో ఏ విధంగా అయితే సాల్వ్ చేస్తామో, దిస్ క్లిక్స్ ఈజ్ ఆల్సో ఎంకరేజింగ్ ద లైవ్ యాక్షన్ రీసెర్చ్. అండ్ యూ కెన్ సీ ద ఇంటర్ కనెక్టెడ్ ఈకోసిస్టమ్. సో ఈకోసిస్టమ్ ఇంటర్ కనెక్టెడ్ గా ఉంటూ అండ్ ఎడ్యుకేషన్ గ్యాప్ ను తగ్గించడం, ఇప్పుడే చెప్పాను ఆ డిజిటల్ డివైడ్ ని, ఇట్ ఈస్ బ్రిడ్జింగ్ ద గ్యాప్. సో దాన్ని ఆ ఎడ్యుకేషన్ గ్యాప్ ను నేరో చేయడం కోసం, స్టూడెంట్స్ ని యాక్టివ్ అండ్ అథెంటిక్ లెర్నింగ్ వైపు తీసుకెళ్లడం కోసం, and also the valuable and powerful content knowledge, and the learners are access to interaction with peer groups and experts. So vallaku peer students to students interact kaakunda experts toni kuda vallu interact kavadan kosamo manaki ikkada jarugutunnadi. And next, they are getting the feedback. Ikkada inkokata amsham endante ee modules lopala oka student akkada oka question unte aa question ku answer istadu, ఇంకో స్టూడెంట్ దానికి ఫీడ్బ్యాక్ ఇవ్వచ్చు, ఇంకొక స్టూడెంట్ ఆ ఇచ్చిన ఫీడ్బ్యాక్ రిప్లై ఇవ్వచ్చు. సో ఇట్లా దే కెన్ గివ్ ద ఫీడ్బ్యాక్ టు ద ఇండివిజువల్స్ అండ్ అసెస్మెంట్ కూడా క్రెడిబుల్ గా ఉంటది ఇక్కడ. సో దేర్ ఈస్ అన్ క్రెడిబిలిటీ ఇన్ ద అసెస్మెంట్. నెక్స్ట్ మరి క్లిక్స్ ఆఫర్ చేసేది కనుక ఒకసారి కనుక చూస్తే మళ్ళొకసారి, సో ఓవర్వ్యూ ఆఫ్ దీస్ క్లిక్స్. సో త్రీ డొమైన్స్, మ్యాథ్స్, సైన్స్ అండ్ ఇంగ్లీష్. So integrating the 21st century skills, life skills, and three grades, 6th class, 9th class and 11th. So but we can see here majorly the students of 7th, 8th and 9th, they are doing a lot of work on this, and three languages, Hindi, Telugu and English. And evaru dwara ee clicks offer chestunnade, it is from the teachers and from the devices, that is the computers, and also from laptops, and also from mobiles, and the CLICS platform is there,
అండ్ ఎట్లా రియల్ వరల్డ్ ప్రాజెక్ట్స్ కానీ ఆన్లైన్ టెక్స్ట్ ఆడియో అండ్ వీడియో కానీ ఇంటరాక్షన్ ఇంటరాక్టివ్ ఎడ్యుకేషనల్ టెక్నాలజికల్ యాప్స్ హ్యాండ్స్ అండ్ యాక్టివిటీస్ ల్యాబ్స్ తర్వాత డిజైన్ అండ్ కమ్యూనిటీ బిల్డింగ్ ఇవంతా కూడా మనకు జరుగుతుంది. సో యూ కెన్ ఆల్సో ది స్టెమ్ సైన్స్ టెక్నాలజీ ఇంజనీరింగ్ అండ్ మ్యాథ్స్ సో లైక్ దిస్. సో హియర్ యూ కెన్ సీ ద ICT the lab, the CLICKS program implemented in a school. So how the teacher is engaging the students and how the students are engaged here, and they are very much involved, immersed in doing the modules. Okasari one module lab lo kelithe, so they go on working with us, and one chesinatundi a progress kuda you can see. So you can see the progress report. A students ki prati oka student ki oka username password istaru. సో ఇక్కడ స్టూడెంట్ యొక్క ఐడెంటిటీ మాస్క్ చేస్తారు. వన్ పేరుకి ఏంటంటే సో ఏ స్టూడెంట్ అనేది ఇక్కడ వాళ్ళ యొక్క ఐడెంటిటీని ఆ కాన్ఫిడెన్షియాలిటీ కోసం వాళ్ళను ఎంకరేజ్ చేయడం కోసం దే హ్యావ్ గివెన్ ఇండివిజువల్ స్టూడెంట్ ఐడీస్ అండ్ పాస్వర్డ్స్. సో అట్లా ఆ స్టూడెంట్ ఇక్కడ ఫర్ ఎగ్జాంపుల్ ద స్టూడెంట్ నేమ్ యూ కెన్ సీ కళ్యాణి, బట్ ఇక్కడ ఆ అమ్మాయి క్లిక్ చేసి అంటే అమ్మాయికి దగ్గర నుంచి తీసుకున్న రిపోర్ట్ కనుక మనకి ఈ పేరు కనిపిస్తుంది. అండ్ జనరల్ గా ఇఫ్ యూ సీ ద ఫ్రమ్ ద డాటా మనకు ఉన్నటువంటి డాటా దగ్గర నుంచి బ్యాక్ అండ్ డాటా నుంచి కనుక చూస్తే యూ కెనాట్ సీ దిస్ నేమ్, యూ కెన్ ఓన్లీ సీ ద బ్లాక్ బేర్ టీజీ తెలంగాణ 158 లైక్ దిస్. సో ఇక్కడ సో దే హ్యావ్ విజిటెడ్. సో దిస్ ఈస్ ఇంగ్లీష్ బిగినర్ కోర్స్. ఆ ఇంగ్లీష్ బిగినర్ కోర్స్ లో సో 12 అవుట్ ఆఫ్ 12 లెసన్స్ దే హ్యావ్ విజిటెడ్ అండ్ దే హ్యావ్ కంప్లీటెడ్ 68 ఆఫ్ 68 యాక్టివిటీస్. ఇలా డిఫరెంట్ స్టూడెంట్స్ కి వాళ్ళకి వచ్చినటువంటి మార్క్స్, ఇంటరాక్షన్స్, వెల్ వెన్ దే ఆర్ గివింగ్ ఫీడ్బ్యాక్ టు అదర్స్, అక్కడ ఇచ్చినటువంటి యాక్టివిటీస్ కంప్లీట్ చేయడం, టాస్క్లు కంప్లీట్ చేయడం, క్విజెస్ కంప్లీట్ చేయడం, అదంతా చేసుకుంటూ వెళ్తా అంటే ద ప్రోగ్రెస్ ఈస్ స్టోర్డ్ ఇన్ ద సర్వర్. అక్కడ క్లిక్స్ సర్వర్ ప్రతి స్కూల్ కు ఒక క్లిక్స్ సర్వర్ ప్రొవైడ్ చేస్తారు. ఆ క్లిక్స్ సర్వర్ కి కనెక్ట్ అయినటువంటి ఈ స్టూడెంట్స్ అందరూ కూడా వాళ్ళ యొక్క మొత్తం సంబంధించిన డాటా అంతా స్టోరేజ్ అవుతారు. సో దీస్ ఆర్ ద మాడ్యూల్స్. ఇక్కడ మనం చెప్పుకున్నటువంటి ఇంగ్లీష్ కానీ, మ్యాథమెటిక్స్ కానీ, సైన్సెస్ కు సంబంధించినటువంటి మాడ్యూల్స్ లో వాళ్ళ ప్రోగ్రెస్ కూడా ఇక్కడ మనకు కనిపిస్తుంటారు. యూ కెన్ సీ దట్. ఎస్. సో ఇక్కడ ఇంప్లిమెంట్ చేసినటువంటి ఆ టీచర్స్ యొక్క రిఫ్లెక్షన్స్ తీసుకుంటే, ఆ క్లిక్స్ ప్రోగ్రామ్ ఇంప్లిమెంట్ చేస్తే వాళ్ళకి ఏమనిపిస్తుంది ఆ టీచర్స్ వైపు తీసుకున్నప్పుడు జరిగింది ఏంటంటే, సో ద ఈ ప్రోగ్రామ్ ఇంప్లిమెంట్ చేసిన తర్వాత ద టీచర్స్ ఫౌండ్ దట్ చిల్డ్రన్ ఆర్ వెరీ ఎంతూజియాస్టిక్ అండ్ ద స్టూడెంట్స్ ఓవర్కేమ్ దేర్ ప్రాబ్లమ్స్ అన్నోయింగ్లీ. వాళ్ళకి తెలియకుండా వాళ్ళకు కొన్ని ఆ కాన్సెప్ట్స్, ఆ బేసిక్ కాన్సెప్ట్స్ వాళ్ళ మైండ్ లో ఫిక్స్ కావడం వల్ల వాళ్ళకు వాళ్ళ యొక్క ప్రాబ్లమ్స్ ఓవర్కమ్ చేయడానికి అనుకూలమైంది. అండ్ ఇండివిజువల్ ఆపర్చునిటీ టు చైల్డ్. ప్రతి క్లాస్ లో ప్రతి స్టూడెంట్ మాట్లాడలేడు, కానీ ఇక్కడ ఈ క్లిక్స్ మాడ్యూల్స్ ద్వారా ప్రతి స్టూడెంట్ వానికి సంబంధించిన మాడ్యూల్ చేసేటప్పుడు ఇండివిజువల్ పార్టిసిపేషన్ ఉంటుంది. ఇట్ ఎంకరేజెస్ ద ఇండివిజువల్ పార్టిసిపేషన్. ఇండివిజువల్ పార్టిసిపేషన్ కాకుండా వాడు సెల్ఫ్ అవాల్యుయేషన్ చేసుకోవచ్చు. ఇమీడియట్ గా వాడు పెట్టిన ఆన్సర్ కరెక్టా కాదా అనేది కూడా సెల్ఫ్ అవాల్యుయేషన్ కూడా ఇమీడియట్ గా జరుగుతుంది. నెక్స్ట్ ఇక్కడ మనకు ఆ సబ్మిట్ చేసేటటువంటి ఇంగ్లీష్ మాడ్యూల్స్ లో కనుక చూస్తే ఆ స్టూడెంట్స్ ఏంటంటే దే హ్యావ్ టు అప్లోడ్ ఆడియో ఫైల్స్. వాళ్ళ ఆడియో ఫైల్స్ అప్లోడ్ చేసేటటువంటిది అంశం అనేది ఇక్కడ ఇన్బిల్ట్ చేశారు. సో వెన్ దే ఆర్ అప్లోడింగ్ ద ఆడియో ఫైల్స్ ద స్టూడెంట్స్ హ్యావ్ టు స్పీక్. వాళ్ళు మాట్లాడేటప్పుడు ఏమైతుందంటే దే బికమ్ డే బై డే కాన్ఫిడెంట్. దేర్ కాన్ఫిడెన్స్ ఇంక్రీజ్డ్ బై స్పీకింగ్ ఇన్ ఇంగ్లీష్, ఎస్పెషల్లీ వైల్ డూయింగ్ ద మాడ్యూల్స్. అండ్ హియర్ ఇంకా ఇంపార్టెంట్ ఏంటంటే దిస్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్. ఇక్కడ ఉన్నటువంటి ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ హ్యూమన్ ఇంటెలిజెన్స్ ఎన్హాన్స్ చేసింది. So please note this point, how the artificial intelligence has enhanced the human intelligence. And ee clicks modules no introduce cheyadam valla regular studies ku etuvanti aatankam jaragaledu. There is no obstruction for the regular studies. And coming from the student side nunchi reflections iskunnappudu valaki em anipinchindi, so they thought that clicks as a computer subject. First em teachers are telling the digital literacy, these things edo valla computer subject anukunnaru clicks. Tarvada em ayindi, they are learning their favorite subjects. సో మనకు ఉన్నటువంటి అబ్స్ట్రాక్ట్ కాన్సెప్ట్స్ లో ఉన్నటువంటి ఆ మ్యాథమెటిక్స్ కానీ, తర్వాత సైన్సెస్ లో కానీ, తర్వాత ఇంగ్లీష్ లో కానీ, వాళ్ళకు ఉన్నటువంటి కొన్ని కాన్సెప్ట్స్ ని వాళ్ళు ఈజీగా నేర్చుకునే దానికి ఇది స్కోప్ ఇచ్చేసి. అండ్ దే లైక్ ఆల్ ద లెసన్స్ అండ్ దే లెర్న్ వాట్ ఈస్ నాట్ దేర్ ఇన్ ద టెక్స్ట్ బుక్. సో టెక్స్ట్ బుక్ లో లేనటువంటి అంశాన్ని ఇంటరాక్టివ్ వీడియోస్ ద్వారా. సో ఇక్కడ మనకి ఏంటంటే, నెక్స్ట్ ఆల్రెడీ మన రవికాంత్ సార్ సూచించినట్టుగా మీకు ఆ జియోజీబ్రా, మ్యాథమెటిక్స్ కు సంబంధించినటువంటి జియోజీబ్రా కానీ, బిల్డింగ్ బ్లాక్స్ కానీ, తర్వాత పెట్ సిమ్యులేషన్స్, PHET పెట్ సిమ్యులేషన్ సైన్సెస్ కు సంబంధించినటువంటి పెట్ సిమ్యులేషన్స్ ను కూడా ఇక్కడ చేయడం వల్ల వాళ్ళ టెక్స్ట్ బుక్ లో లేనటువంటి అంశాలను ఇక్కడ వాళ్ళు నేర్చుకోవడం జరిగింది. మరి ఇంత కష్టపడుతున్నటువంటి క్లిక్స్ టీమ్ ని, సో వాట్ దే గాట్, సో ద క్లిక్స్ వన్ ద యునెస్కో కింగ్ హమీద్ బిన్ ఇసా అల్ ఖలీఫా ప్రైజ్ ఫర్ ద యూజ్ ఆఫ్ ICT ఇన్ ఎడ్యుకేషన్. సో 2000
1718 లో దే గాట్ ద యునెస్కో హైయెస్ట్ వరల్డ్ లోపల నేపలే మనకు యునో యునెస్కో యుఎన్ఓ విభాగం అయినటువంటి యునెస్కో దట్ ఈస్ వర్కింగ్ ఫర్ ద ఎడ్యుకేషన్ సో ఆ యునెస్కో అవార్డు కూడా వీళ్ళకు రావడం జరిగింది క్లిక్స్ టీమ్ సో యూ కెన్ సీ పద్మ సారంగపాణి సో హీఈస్ ద హెడ్ ఫర్ ద టిస్ నెక్స్ట్ లాస్ట్ ఇయర్ 2009 ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్ కేటగిరీ కింద So this Open Education Consortium, they also awarded the CLICS. CLICS tayar chesinattu only Open Educational Resources. So that is accessible to all. Anni vargala prajalaku idi accessible unnadu ganaka. They have identified this and ee world lone highest ainatvanti award ainatvanti this Open Education Consortium award kuda this CLICS team has got in the year 2019. So let us go. Raju, can you see the screen? Swami sir. Hello? No sir. Sir, sir, okay. Kanapadutundi. Please tell again. I'll do it again. Just a minute. Now? Yes, okay sir. Okay. Okay? Right. So madam, CLICS modules ni, is it okay now? ఓకేనా yes, okay, yes, yes. Okay. Yes, okay. సో క్లిక్స్ మాడ్యూల్స్ ని మనం బ్రౌజ్ చేసుకోవాలంటే మీరు స్టూడెంట్స్ గా మీరు ఈ మాడ్యూల్స్ ని మీరు చూడాలంటే జస్ట్ మీ మొబైల్ లో గూగుల్ క్రోమ్ బ్రౌజర్ లో demo-clicks.tis.edu అని టైప్ చేస్తే సరిపోతుంది నౌ ఐఎమ్ డూయింగ్ దట్ demo-clicks.tis.edu అని చేసి టైప్ చేసి ఎంటర్ అని చేస్తే యూ కెన్ గో టు దిస్ ద హోమ్ పేజ్ ఇక్కడ కనుక మనం చూస్తే యూ కెన్ సీ ద ఎక్స్ప్లోర్ యూ కెన్ సీ ద యాప్స్ ఇక్కడ హెల్ప్ ఉంది నెక్స్ట్ యూ కెన్ సీ ద లాంగ్వేజెస్ ఆల్రెడీ చెప్పాను 3 లాంగ్వేజెస్ లో చేయడం జరిగింది ఇంగ్లీష్ నౌ యూ కెన్ సీ ఇంగ్లీష్ ఇఫ్ యూ క్లిక్ ఆన్ హిందీ ఎస్ యూ కెన్ సీ హిందీ ఆల్సో ఇఫ్ యూ సీ ఆన్ తెలుగు సో తెలుగు కూడా మన మాడ్యూల్స్ ఓపెన్ చేసినప్పుడు మీరు చూడొచ్చు ఓకే అండ్ నెక్స్ట్ కమింగ్ టు లాగిన్ ఈ లాగిన్ ఓన్లీ స్టూడెంట్స్ కోసం మాత్రమే ఈ లాగిన్ ఉంది సో డోంట్ ట్రై దిస్ లాగిన్ మనకి ఈ ఓపెన్ ఎడ్యుకేషన్ రిసోర్సెస్ మనం బ్రౌజ్ చేసుకోవాలంటే ఈ కంటెంట్ అంతా కూడా మనం బ్రౌజ్ చేసుకోవాలంటే యు ఆర్ యూజింగ్ ద ప్లాట్ఫామ్ క్లిక్స్ ప్లాట్ఫామ్ దట్ ఈస్ అ డెమో ఈ డెమో వర్షన్ తోని సో యు ఆర్ ఎవ్రీ వన్ కెన్ యాక్సెస్ దిస్ వన్ అండ్ హియర్ యూ కెన్ సీ సో ద లోగో క్లిక్స్ Connected Learning Initiative, CLICS Partnering, Initiating Learning, Relearning, Teaching, Reflecting, Path Making, Path Breaking, Practice Sharing, Connecting, Adopting, Innovating, Updating, Analyzing, Platform. This is a platform at this. So you can see how beautiful it is. And here you can see the collaborative work. So it is an initiative that is seeded by the Tata Trust in collaboration with this Mizoram and this Rajasthan and our Telangana and also this MIT. సో ఇక్కడ ఆల్రెడీ ఉన్నది సో క్రియేటివ్ కామన్స్ సో క్రియేటివ్ కామన్స్ లైసెన్స్ కింద ఎవ్రీ వన్ కెన్ యూజ్ దిస్ సో దిస్ ఇస్ అన్ ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్ సో ఇఫ్ యూ వాంట్ టు వ్యూ ఆల్ ద కోర్సెస్ యూ జస్ట్ క్లిక్ ఆన్ ఎక్స్ప్లోర్ ఎక్స్ప్లోర్ ఐకన్ మీద కనుక మనం క్లిక్ చేస్తే యూ కెన్ సీ ద డిఫరెంట్ మాడ్యూల్స్ ఆఫ్ దిస్ క్లిక్స్ సో హియర్ యూ కెన్ సీ ద ఫస్ట్ మాడ్యూల్ ప్రీ క్లిక్స్ సర్వే నెక్స్ట్ ఐ టు సి అంటే ఏంటంటే డిజిటల్ లిటరసీ కోసం ఇంట్రడక్షన్ టు క్లిక్స్ I2C, Introduction to CLICS. Next, English Beginner. Next, English Elementary. Next, Geometric Reasoning Part 1. Geometric Reasoning Part 2. Proportional Reasoning. Linear Equations. Next, coming to Physical Science, Atomic Structure. Next, Basic Astronomy. Next, coming to Biology, Ecosystem. Health and Disease, next Sound, next Understanding Motion, next Moral Education, Reflecting and Values, next Post CLICS Survey. So these are the different modules that are available on the CLICS platform. Okkoka danni manam explore chesthe, for example, if you click on English Beginner, sorry, English Beginner paina click chesthe chuste, andulo content you can see. So units, so here, the description is there english beginner ki sambandhinchinattu oka description undi ikkada so english beginner is for the students whose english vocabulary and grammar skills are limited ante
మనం బిగినర్ స్టేజ్ లో ఉన్నటువంటి స్టూడెంట్స్ వాళ్ళకి ఉన్నటువంటి వొకాబులరీ కానీ గ్రామర్ స్కిల్స్ కానీ కొంత మాత్రమే ఉన్నటువంటి వాళ్ళకు ఇంటెండ్ చేయడం జరిగింది. సో థీమ్ బేస్డ్ లెసన్స్ ఇదంతా కూడా థీమ్, వాళ్ళు రియల్ లైఫ్ నుంచి తీసుకున్నటువంటి థీమ్స్, ఇదంతా కూడా లెసన్స్ అన్ని కూడా థీమ్ బేస్డ్ గా ఉన్నాయి. అండ్ దే ఆర్ ఇంప్రూవింగ్ ద లిజనింగ్ స్కిల్స్. ఎప్పుడైనా కూడా మనం లాంగ్వేజ్ పాయింట్ ఆఫ్ వ్యూ వస్తే, సో ద లాంగ్వేజ్ ఇస్ ద స్కిల్ బేస్డ్ సబ్జెక్ట్. కమింగ్ టు నాన్ లాంగ్వేజెస్, దే ఆర్ కంటెంట్ బేస్డ్ వన్. సో టు ఎన్రిచ్, టు ఎన్హాన్స్ ద స్కిల్స్, ఫస్ట్ వీ హ్యావ్ టు మేక్ ద స్టూడెంట్స్ టు లిజన్ మోర్. ఎక్కువ లిజనింగ్ అయితే దెన్ దెర్ ఇస్ అ స్కోప్ ఫర్ స్పీకింగ్ అండ్ దెన్ స్కోప్ ఫర్ రీడింగ్ అండ్ లాస్ట్ ద రైటింగ్. సో హియర్ this beginner course is improving the listening skills and improving the vocabulary of the students. And here there are short audio stories and it is encouraging the students to speak. So here indulo enni unnai, unit 0 and unit 1 English beginner. So if you click on this unit 0 English beginner, yes, ఇక్కడ మనకు వచ్చేసింది. సో లెసన్స్ ఇక్కడ లెసన్స్ కనిపిస్తున్నాయి మీకు. లెసన్స్ తో పాటు రిసోర్సెస్, గ్యాలరీ, ఈనోట్స్. ఈ నోట్స్ కూడా ఏంటంటే స్టూడెంట్స్ వాళ్ళు నేర్చుకున్నటువంటి అంశాలని వాళ్ళు నోట్బుక్ అవసరం లేకుండా ఈ నోట్స్ లో రాసుకొని పెట్టుకోవచ్చు. నాట్ ఓన్లీ స్టూడెంట్స్, ఇప్పుడు మీరు కూడా ఈ క్లిక్స్ మాడ్యూల్స్ ను ఈ రోజు నుంచి మొత్తం ఎంగేజ్ చేసుకోండి. సో యూ గో అండ్ ఎక్స్ప్లోర్ ద కంటెంట్. ఈ కంటెంట్ ను మిమ్మల్ని ఎందుకు ఎక్స్ప్లోర్ చేయమంటున్నాం అంటే, యూ కెన్ నో హౌ యూ కెన్ ఇంగేజ్ ద క్లాసెస్, హౌ యూ కెన్ డిజైన్ ద రిసోర్సెస్. మీరు ఈలాగానే మీరు కూడా ఎలా రిసోర్సెస్ ను డివైస్ చేసుకోవడానికి కూడా మీకు యూజ్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ హెల్ప్ కార్నర్ ఉంది. సో హెల్ప్ కార్నర్ పైన క్లిక్ చేస్తే మనకు ఎన్ని అంశాలు ఉంటాయి ఇందులో. ఫస్ట్ లెట్స్ గెట్ స్టార్టెడ్. వాట్ ఈస్ క్లిక్స్ ఇంగ్లీష్? స్టోరీ టైమ్, లెట్స్ టాక్, ఓపెన్ స్టోరీ, క్లిక్స్ టైమ్, వర్డ్ ప్లే, పిక్చర్ ప్లే, థింక్ అండ్ రైట్, గ్లాసరీ, వర్డ్ హెల్ప్, ఇవన్నీ ఇందులో ఉంటాయి. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఫర్ ఒక లెసన్ మనం చూద్దాం, ఒక ఒక మాడ్యూల్ చూద్దాం. సో కమింగ్ టు కలర్స్ అరౌండ్ అస్ అనేటటువంటిది క్లిక్ చేశాను నేను. సో హియర్ దేర్ ఆర్ సిక్స్ టాపిక్స్. సో వార్మప్, వార్మప్ పైన క్లిక్ చేసినప్పుడు ఎస్, సో యూ కెన్ సీ హియర్ లెఫ్ట్ సైడ్ నేను తెలుగు క్లిక్ చేశాను కనుక, సో ఇట్ ఈస్ షోయింగ్. సో ఇన్ త్రీ లాంగ్వేజెస్, లిజన్ అండ్ వాచ్ కేర్ఫుల్లీ, జాగ్రత్తగా వినండి మరియు జాగ్రత్తగా చూడండి. So if I click only English మాత్రమే కనబడుతుంది, అంటే తెలుగులో కూడా ఇగో ఇక్కడ ఇక్కడ కనిపిస్తున్నారు, రైట్. సో ఫస్ట్ ఏంటంటే వార్మప్ అనేది ఏంటంటే వాళ్ళకు ఒక వీడియో ద్వారా ఈ కలర్స్ గురించి ఇంట్రడ్యూస్ చేయడం జరిగింది. సౌండ్ వినబడుతుందా? సో దీన్ని ఫుల్ స్క్రీన్ చేసుకొని చూడవచ్చు స్టూడెంట్స్. ఇక్కడ కింద కూడా సబ్ టైటిల్స్ వస్తుంటాయి వాళ్ళకు. దే కెన్ సీ ద సబ్ టైటిల్స్, ఇండిగో, బ్లూ, సో లైక్ దిస్ దే కెన్ వాచ్ ద వీడియో. ఆ వీడియోనే వాచ్ చేయకడం కాకుండా ఇక్కడ కింద ట్రాన్స్క్రిప్ట్ అనేది కూడా వచ్చేస్తుంది కింద. సో ఈ ట్రాన్స్క్రిప్ట్ ఏంటంటే ఈ వీడియోలో వచ్చేటటువంటి అంశాన్ని కింద వాళ్ళకు ఒక టెక్స్ట్ ఫార్మాట్ లో వస్తుంటుంది ట్రాన్స్క్రిప్ట్. సో అంటే బోత్ దే కెన్ వాచ్, దే కెన్ సీ అండ్ ఆల్సో దే కెన్ కోరిలేట్. అక్కడ మాట్లాడేటటువంటి లాంగ్వేజ్ ని ఇక్కడ వాళ్ళు ఆ స్పెల్లింగ్స్ ని వాళ్ళు దే కెన్ రిలేట్ దిస్, దే కెన్ రిలేట్ వొకాబులరీ. ఈ ట్రాన్స్క్రిప్ట్ పైన క్లిక్ చేసినప్పుడు వీ కెన్ సీ నాట్ ఓన్లీ హియర్, అట్లా ప్రతి వీడియో లెసన్ కి, అట్లా ప్రతి వీడియో లెసన్ కి నాట్ ఓన్లీ దిస్ థింగ్ ద వీడియో బట్ యూ కెన్ ఆల్సో సీ ద ట్రాన్స్క్రిప్ట్. ఇక్కడ ఒక ఇన్స్ట్రక్షన్స్ ఇస్తారు ఫస్టే, సో దే హ్యావ్ టు లిజన్ టు దట్, లిజన్ అండ్ వాచ్ కేర్ఫుల్లీ. ఈ ఇన్స్ట్రక్షన్ ఇక్కడ ఆడియో ఫామ్ లో ఇవ్వడం జరిగింది. దిస్ ఇస్ ద ఫస్ట్ వన్ ఫర్ ద వార్మప్. నెక్స్ట్ కమింగ్ టు ద వర్డ్ ప్లే, వాళ్ళ కలర్స్ గురించి వీడియో చూస్తా. వీడియో చూసిన తర్వాత ద స్టూడెంట్ హ్యాస్ టు డూ సమ్ యాక్టివిటీ. ఎస్, సో హియర్ ఛాయాచిత్రాన్ని చూడండి మరియు వాక్యాలను పూర్తి చేయండి, దట్ ఈస్ ద ఇన్స్ట్రక్షన్. లుక్ ఎట్ ద ఫోటోగ్రాఫ్ అండ్ కంప్లీట్ ద పిక్చర్స్. సో దిస్ దెర్ విల్ బి ఎ పిక్చర్ హియర్ అండ్ దే హ్యావ్ టు ఐడెంటిఫై, దే హ్యావ్ టు ఐడెంటిఫై అండ్ దే హ్యావ్ టు మ్యాచ్ ఇట్. అండ్ నెక్స్ట్ కమింగ్ హియర్ ద పిక్చర్ ప్లే. ఎస్, సో ఈ పిక్చర్ ప్లే సంబంధించిన ఏంటంటే దెర్ విల్ బి ఏ పిక్చర్ దట్ ఈస్ గెటింగ్ లోడెడ్. సో ఇక్కడ ప్రాబ్లం ఏంటంటే, సో జూమ్ రెండు ఇక్కడ రెండు వర్క్ చేయాలి. సో ఐ హ్యావ్ టు
ఎంగేజ్ ద జూమ్ కాల్ అండ్ ఆల్సో దిస్ మాడ్యూల్ రెండు కొంచెము ఆ రెండు మనము రెండు యాక్టివిటీస్ ఏకకాలం చేస్తున్నాం కనుక కొంచెం లేట్ అవుతుంది. బట్ కమింగ్ టు యువర్ ఇండివిజువల్, ఇప్పుడు మీరు ఇండివిజువల్ జూమ్ కాల్ లేకుండా మీరు ఈ మాడ్యూల్స్ ను ఎక్స్ప్లోర్ చేసినప్పుడు ఈ కంటెంట్ అంతా మీకు అవైలబుల్ ఉంటుంది. ఇక్కడ ఇట్లా ఈ రకంగా స్టకప్ ఏముండదు, ఈజీగా టక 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 కనిపిస్తూనే ఉంటాడు. ఎస్, సో ది త్రీ ఫ్రెండ్స్, సో దే హ్యావ్ గివెన్ ఇన్స్ట్రక్షన్స్. త్రీ ఫ్రెండ్స్ కన్నాసు, షాహిర్ అండ్ జో ఆర్ ఎట్ ద షాప్. దే వాంట్ టు బై కలర్స్, వాటర్ బెలూన్స్ అండ్ పిచికారీస్ ఫర్ హోలీ. లిజన్ టు వాట్ దే వాంట్ టు బై, మూవ్ ద ఆబ్జెక్ట్ ఫ్రమ్ ద బాక్స్ టు ద కరెక్ట్ పర్సన్. సో ఇక్కడ ఈ 27 సెకండ్స్ కు సంబంధించినటువంటి ఆడియో ఫైల్ వినాలి వాళ్ళు. విన్న తర్వాత ఈ జో ఏం తీసుకుంటున్నాడు అనేది ఇక్కడ డ్రాగ్ అండ్ డ్రాప్ చేయాలి. ఈ కనసుకు సంబంధించినటువంటి కలర్స్ సెలెక్షన్ ఏంటిదో ఇక్కడ డ్రాగ్ అండ్ డ్రాప్ చేయాలి. అలాగే సాహితికి సంబంధించినటువంటి డ్రాగ్ అండ్ డ్రాప్ చేసి మనం చెక్ ఆన్సర్ అని ఇచ్చినప్పుడు మాత్రం అక్కడ కరెక్ట్ అయితే ఓకే అంటారు, కరెక్ట్ కాకపోతే మళ్ళీ ట్రై చేయమని. సో వీ హ్యావ్ టు అగైన్ మేక్ ద స్టూడెంట్స్, ఆర్ అగైన్ యూ హ్యావ్ టు లిసన్ టు ద ఆడియో కేర్ఫుల్లీ. ఎవరు ఏ కలర్ని సెలెక్ట్ చేసుకున్నారు అనేది కరెక్ట్ గా విని మళ్ళీ ట్రై చేయాలి. సో దట్ ఈస్ అగైన్ యు ఆర్ లిజనింగ్, సో యు ఆర్ లెర్నింగ్ ఫ్రమ్ ద మిస్టేక్స్ మనం చూసినాం. నెక్స్ట్ నేమ్ ద కలర్స్. ఇక్కడ ఈ కలర్స్ గురించి కూడా మాట్లాడాలి. సో ఇక్కడ ఇచ్చినటువంటి ఆ ఇమేజెస్ కు సంబంధించినటువంటి ఆ కలర్స్ గురించి కూడా యూ హ్యావ్ టు రికార్డ్ అండ్ సబ్మిట్. ఇక్కడ మీరు రికార్డ్ చేసి సబ్మిట్ చేయాలి. అండ్ నెక్స్ట్ కమింగ్ టు థింక్ అండ్ రైట్, ఇక్కడ ఏం చేయాలంటే లాస్ట్కు ఫీడ్బ్యాక్ సెషన్. ఈ ఫీడ్బ్యాక్ సెషన్లో యూ హ్యావ్ టు, వెన్ యూ క్లిక్ హియర్ యూ కెన్ గివ్ ద ఫీడ్బ్యాక్. ఈ లెసన్ నీకు అర్థమైందా అర్థం కాలేదు, అర్థమైతే ఏమేం కాన్సెప్ట్స్ అర్థమైనాయి, వామప్ అర్థమైందా, వర్డ్ ప్లే అర్థమైందా, పిక్చర్ ప్లే అర్థమైందా, సో లెట్స్ టాక్ అర్థమైందా. సో అర్థం కానటువంటి హార్డ్ టాపిక్స్ ఏమున్నాయి, సో ఈజీ టాపిక్స్ ఏమున్నాయి అనేది ఫీడ్బ్యాక్ ఇవ్వాలి. మీరు ఫీడ్బ్యాక్ ఇవ్వచ్చు మీ స్టూడెంట్స్ని, అంటే మన క్లిక్స్ స్కూల్స్ లోపల ఇంప్లిమెంట్ చేసే స్కూల్స్ లోపల ఆ స్టూడెంట్స్ అదర్ స్టూడెంట్స్కి వాళ్ళు ఫీడ్బ్యాక్ ఇవ్వచ్చు. అండ్ నెక్స్ట్ వెరీ వండర్ఫుల్ ఏంటంటే ఇక్కడ దిస్ వర్డ్ హెల్ప్. సో వర్డ్ హెల్ప్ లోపల మీరు చూడండి ఇక్కడ వర్డ్ ప్రొనన్సియేషన్, నెక్స్ట్ యూసేజ్, మీనింగ్ ఇన్ కాంటెక్స్ట్, హిందీ మీనింగ్స్, తెలుగు మీనింగ్స్. సో అప్రాప్రియేట్ అనే వర్డ్ ఉంది, దీన్ని ఎట్లా ప్రొనౌన్స్ చేయాలో తెలియదు అనుకోండి. సో ఇఫ్ యూ డోంట్ నో హౌ టు ప్రొనౌన్స్ ఇట్, సో యూ జస్ట్ క్లిక్ ఆన్ దిస్ ఆడియో. ఈ ఆడియో పైన క్లిక్ చేస్తే ఈ అప్రాప్రియేట్ ఎట్లా ప్రొనౌన్సియేట్ చేయాలనేది ఆడియో ఫైల్ ఉంటుంది. నెక్స్ట్ వాట్ ఈస్ మీనింగ్ ఆఫ్ దిస్ ఈ కాంటెక్స్ట్ లోపల, సో అప్రాప్రియేట్ ఫీలింగ్ ఇన్ ద బాక్స్. సో ఈ అప్రాప్రియేట్ మీనింగ్ ఏంటి, దట్ ఇస్ సూటబుల్. అప్రాప్రియేట్ మీనింగ్ ఇన్ హిందీ ఉపయుక్త్, అప్రాప్రియేట్ మీనింగ్ ఇన్ తెలుగు తగిన. సో బిజీ పనిగా ఉండే, కార్పెట్ తివాచి, లైక్ దిస్. ఈ కలర్స్ కు సంబంధించినటువంటి దాని లోపల యూజ్ చేసేటటువంటి వొకాబులరీ ఏమేమైతే ఉందో దే కెన్ లెర్న్ దిస్. సో దిస్ ఈజ్ అబౌట్ ద ఇంగ్లీష్ మాడ్యూల్. సో ఇట్లా ఇంగ్లీష్ లో ఇంగ్లీష్ బిగినర్ అండ్ ఇంగ్లీష్ ఎలిమెంటరీ, అందులో మళ్ళీ సబ్ పార్ట్స్ 12 యూనిట్స్, 12 లెసన్స్ అనేటివి ఉన్నాయి. సో ఇలాగనే యూ కెన్ ఎక్స్ప్లోర్ ద కంటెంట్. అండ్ నెక్స్ట్ కమింగ్ టు ద మ్యాథమెటిక్స్, మ్యాథమెటిక్స్ కు సంబంధించి ఒక మాడ్యూల్ కనుక చెక్ చేస్తే, సో యూ కెన్ సీ హియర్. సో మ్యాథమెటిక్స్ మాడ్యూల్ రీజనింగ్ పార్ట్ 1, జియోమెట్రిక్ రీజనింగ్ పార్ట్ 1 చూసినప్పుడు, సో కాన్సెప్ట్ ఆఫ్ షేప్, షేప్స్ కు సంబంధించిన కాన్సెప్ట్స్. సో అనలైజింగ్ అండ్ డిస్క్రైబింగ్ షేప్స్, క్లాసిఫైయింగ్ అండ్ డిఫైనింగ్ షేప్స్. సో ఇందులో మళ్ళీ పార్ట్ 1, పార్ట్ 2, పార్ట్ 3. సో ఇట్లా 3 పార్ట్స్ ఉన్నాయి. ఒక్కొక్క దాంట్లో ఎన్ని లెసన్స్ ఉన్నాయి కూడా చూడొచ్చు, 4 లెసన్స్, 3 లెసన్స్, 8 లెసన్స్ లైక్ దట్. సో ఫస్ట్ బిగినింగ్ కనుక చేస్తే, సో దిస్ ఈస్ హియర్. మళ్ళీ మనకి ఇక్కడ కనిపించినాయి లెసన్స్, రిసోర్సెస్, గ్యాలరీ, ఈ నోట్స్. సో రిసోర్సెస్ ఎక్కడి నుంచి వచ్చినాయి, ఈ గ్యాలరీ అంటే ఇందులో ఉన్నటువంటి ఇమేజెస్ అన్ని కూడా మనం చూడొచ్చు. సో ప్రీ అసెస్మెంట్, నిజానికి వాళ్ళకు మనము ప్రీ సర్వే, మన క్లాస్ రూమ్ లోపల కూడా మనం టీచింగ్ ప్రాక్టీస్ చేసేటప్పుడు ఒక ప్రీ సర్వే ఫాము, ఒక ప్రీ టెస్ట్ ఎట్లయితే కండక్ట్ చేస్తామో, సో దిస్ ఈస్ ద ప్రీ అసెస్మెంట్. సో వాళ్ళకు జనరల్గా ఆ షేప్స్ మీద ఏమేమి ఐడియా ఉంది అని చెప్పడానికి కోసము ఒక ప్రీ అసెస్మెంట్ కూడా చేయడం జరిగింది. సో ఇన్ క్వశ్చన్స్ 1 to 11, సెలెక్ట్ ద కరెక్ట్ ఆప్షన్. ఓన్లీ 1 ఆప్షన్ అవుట్ ఆఫ్ ఏబిసి ఆర్ డి మస్ట్ బి సెలెక్టెడ్. సో ఇది ఇంగ్లీష్లో ఇన్స్ట్రక్షన్స్ ఇచ్చారు. దీన్ని మనం తెలుగు క్లిక్ చేస్తే సో ఆ తెలుగు లోపల మనకు ఆప్షన్స్ రావడం జరుగుతుంది. ఇక చూడండి ఇక్కడ ప్రారంభ పరీక్ష. సో యూ కెన్ సీ దిస్ వన్ లైక్ దిస్. ఐ ఆల్రెడీ టోల్డ్ యూ, రెండు మనం జూమ్ కాల్ తర్వాత ఇక్కడ ఈ మాడ్యూల్ ఆన్లైన్లో ఓపెన్ చేస్తున్నా కనుక ఇట్ ఈస్ బికమింగ్ లేచ్ రైట్. చాలా చక్కగా ఇక్కడ తెలుగు మీడియం స్టూడెంట్స్ ఉన్నప్పుడు మనం దీన్ని యూజ్ చేసుకోవచ్చు. ఈ క్రింది వాటిలో వీటిలో చతురస్రం ఏది, ఫర్ ఎగ్జాంపుల్ నేను చతురస్రం ఇది అని పెడుతున్నాను.
చూద్దాం మరి కరెక్టా కాదా. సమాధానం సరి చూసుకోండి అన్న. ఏమన్నది అంటే ఇది ప్రీటెస్ట్. ప్రీటెస్ట్ కనుక ఏంటంటే అది ఆన్సర్ తప్పవుతుంది. అది ఇవన్నీ 11 ఆన్సర్స్ ఆ స్టూడెంట్ చేసుకుంటూ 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 వెళ్ళిన తర్వాత మనం తెలిసిపోతాం కదా అన్న. నెక్స్ట్ ఈ క్రింది చిత్రాలలో ఏవి సమాంతర రేఖలు? ఇఫ్ యూ క్లిక్ ఆన్ హియర్ అగైన్ ఇంగ్లీష్ యూ కెన్ గెట్ ద ఇంగ్లీష్ క్వశ్చన్ లైక్ దట్. యూ కెన్ గో ఆన్ డూయింగ్ మేక్ ద స్టూడెంట్స్ టు అటెంప్ట్ ద ప్రీ టెస్ట్. సో సమాంతర రేఖలు ఏంటి? ఇక్కడ పి క్యూ ఆర్ ఎస్ అనేది ఇవ్వడం జరిగింది. సో ఫస్ట్ ఆప్షన్ పి అండ్ ఆర్ మాత్రమే, లేదా పి మాత్రమే, లేదా పి మరియు ఎస్ మాత్రమే, లేదా క్యూ మాత్రమే. సో దట్ ద స్టూడెంట్ హ్యాస్ టు డూ దిస్ వన్ అండ్ నెక్స్ట్. సో దిస్ ఈస్ ద ఫస్ట్ ప్రీ అసెస్మెంట్. టాపిక్లోకి వెళ్తే, టాపిక్లోకి వెళ్ళినప్పుడు, సో దిస్ ఈస్ ద ఫస్ట్ టాపిక్. మెయిన్ టాపిక్స్లోకి వచ్చినప్పుడు ఈ మ్యాజిక్ పిన్ వీల్ అనేది ఉంది. సో ఈ మ్యాజిక్ పిన్ వీల్ దిస్ ఈస్ అ కాన్సెప్ట్. ఈ కాన్సెప్ట్కి సంబంధించి కనుక చూస్తే హియర్ యూ కెన్ సీ ఎస్ తెలుగులో ఉన్నది, మళ్ళీ ఇంగ్లీష్లోకి నేను మార్చుకుంటున్నాను. ఆర్ ఎల్స్ ఇఫ్ హిందీ స్టూడెంట్స్ ఆర్ ఆల్సో దేర్ సో దే కెన్ క్లిక్ ఆన్ ది హిందీ, ఆ హిందీలో కూడా మళ్ళీ చూడొచ్చు మనం. నెక్స్ట్ గివెన్ హియర్ ఆర్ ద ఇన్స్ట్రక్షన్స్ టు మేక్ ఎ మ్యాజిక్ పిన్ వీల్. మ్యాజిక్ పిన్ వీల్ వాళ్ళు పేపర్ ఫోల్డింగ్ ద్వారా ఎలా చేయొచ్చు అనే దాని గురించి ఇక్కడ ఇన్స్ట్రక్షన్స్ చాలా చక్కగా వివరించడం జరిగింది. టాస్క్ టూ వాళ్ళను డ్రా చేయాలి. నెక్స్ట్ ఎక్స్టెన్షన్ వర్క్ ఏంటిది? యూ గెట్ దిస్ షేప్, డు యూ నో ద షేప్ ఆఫ్ ద నేమ్ ఆఫ్ ది షేప్, ఈ షేప్కి ఆ నేమ్ ఏంటి అని తెలుసుకోవడానికి కూడా దట్ ఈస్ దేర్ హియర్. సో ఇట్లా ఉన్నది. నెక్స్ట్ ఇక్కడ మనకు ఆప్షన్స్ ఇక్కడ ఇక్కడ నుంచి వెళ్ళొచ్చు, లేకపోతే ఇక్కడ మనకు కనిపించినటువంటి ఈ ప్రీవియస్ లెసన్కి వెళ్ళాలంటే ఇక్కడ వెళ్ళొచ్చు, లేదా నెక్స్ట్ లెసన్కి వెళ్ళాలంటే ఇక్కడ కూడా వెళ్ళచ్చు, లేదా కింది నుంచి కూడా వెళ్ళచ్చు. కిందికి ఆల్రెడీ మనకి కింద ఉన్నాం, కింద కూడా వెళ్ళచ్చు. దీనికి సంబంధించిన హెల్ప్ వీడియోస్ కూడా ఉంటాయి, ఇక్కడ హెల్ప్ వీడియోస్ ఉంటాయి. నెక్స్ట్ ఇక్కడ ఇంకొక ఫీచర్ ఏంటంటే యాడ్ బడ్డీ. ఒకటే కంప్యూటర్లో ఆల్రెడీ అన్ని వరంగల్ డైట్ కానీ, తర్వాత బిఎడ్ కాలేజ్, తర్వాత హన్మకొండ కరీంనగర్, మనకి ఎందుకంటే ఈ క్లిక్స్ ప్రోగ్రామ్ ఎస్ టు ఆయిల్ వరంగల్, ఎస్ టు ఆయిల్ కరీంనగర్ అండ్ ఎస్ టు ఆయిల్ రంగారెడ్డి డిస్ట్రిక్ట్స్ లోపల ఇంప్లిమెంట్ అవుతుంది. సో అక్కడ ఆ డైట్స్లలో కూడా నాకు తెలిసి దీన్ని వాళ్ళు ఇన్స్టాల్ చేశారు ఈ సాఫ్ట్వేర్. ఓకే, సో ఇన్స్టాలేషన్ లేకుండా కూడా మీరు ఈ డెమో వర్షన్ ద్వారా మీరు చేసుకోవచ్చు. సో ఒకే కంప్యూటర్ మీద ఇద్దరు స్టూడెంట్స్ వర్క్ చేసుకోవచ్చు యాడ్ బడ్డీ అనే ఆప్షన్ ద్వారా. యాడ్ బడ్డీ అనే ఆప్షన్ తోని ఇద్దరు స్టూడెంట్స్ ఒకే కంప్యూటర్ మీద వర్క్ చేసుకోవచ్చు. ఆ ఫెసిలిటీ కూడా ఉంది ఇంకా లైక్ దిస్. సో ఇఫ్ యూ వాంట్ గో టు ద నెక్స్ట్ లెసన్, యూ క్లిక్ ఆన్ ద నెక్స్ట్ లెసన్. సో వాళ్ళ కాన్సెప్ట్స్ కు సంబంధించినవి అర్థం చేసుకుంటూ, సో హియర్ ఇక్కడ యాక్టివిటీస్ కూడా చేయాలి వాళ్ళు. వి ఆర్ ఎంగేజింగ్ దెమ్ టు డూ ద యాక్టివిటీస్. నెక్స్ట్ లైక్ దిస్ మొత్తం 7 ఉన్నాయి. Okay, so this is about the mathematics. I am just introducing you the modules. We explore chestante inka ekkuva meer chudochu. Next coming here, atomic structure. Oka sari physical science ganaka velli chuste atomic structure. So atomic structure lopala manaki enni undayante 9 lessons undayi. ఎస్ ఇక్కడ చూడండి. సో ప్రీ టెస్ట్ అగైన్ ఇక్కడ మన అటామిక్ స్ట్రక్చర్లో ప్రీ టెస్ట్, వై కెమిస్ట్రీ, నీడ్ ఆఫ్ ద ఆటమ్, ఆటమ్ అండ్ ఆటమ్ ఫ్యాక్టరీ, ద రూల్ ఆఫ్ ఎయిట్, మాలిక్యులర్ ఫ్యాక్టరీ, ఫీడ్బ్యాక్ సర్వే, పోస్ట్ టెస్ట్, ఎవ్రీథింగ్ ఈజ్ గివెన్ హియర్. సో ఒకవేళ మన డైరెక్ట్ థర్డ్ లెసన్కి వెళ్తే ఆటమ్ గురించి తెలుసుకోవాలంటే, ఐఎమ్ సెలెక్టింగ్ జస్ట్ ర్యాండమ్గా నేను సెలెక్ట్ చేశాను. సో ఫర్ ఎగ్జాంపుల్ హిందీ స్టూడెంట్స్ ఇక్కడ ఫీల్ అవుతున్నారు. సో హిందీ మనం లాంగ్వేజ్ కనుక సెలెక్ట్ చేస్తే చూడాలి. సో యూ కెన్ సీ ద కంటెంట్ ఇన్ ద హిందీ. సో హిందీలో కూడా మన కంటెంట్ మొత్తం అవైలబుల్ ఉంది చూడాలి. సో యూ కెన్ సీ ద అటామిక్ స్ట్రక్చర్, యూ కెన్ సీ ద ఎలక్ట్రాన్, యూ కెన్ సీ ద ప్రోటాన్, యూ కెన్ సీ ద న్యూట్రాన్. దానికి సంబంధించినటువంటి కంటెంట్కి సంబంధించినటువంటి అంతా కూడా అవైలబుల్. దే కెన్ రీడ్ అండ్ దే కెన్ అటెంప్ట్ దట్. ఎస్ హియర్. సో దిస్ ఈజ్ అబౌట్ ఫిజికల్ సైన్స్. Again, if you click on explore, you can see here, yes, coming to biology, health and disease. So health and disease through the scientific lens.
So here there are again topics like pretest, concept of health, the story of malaria, let's investigate, what does data tell us, feedback survey, like this. Story of malaria. So malaria discussion, then someone is that one. Story of malaria activity one. So it selected that one. So you, every day you explore one module. ఒక్కొక్క మాడ్యూల్ ఒక్కొక్క రోజు ఎక్స్ప్లోర్ చేసుకుంటాండి సబ్జెక్ట్ వైజ్. యు కెన్ సీ, కెన్ యూ గెస్ ప్లేసెస్ ఇన్ యువర్ స్కూల్ అండ్ ఇట్స్ సరౌండింగ్స్ వేర్ మస్కిటోస్ కెన్ బి ఫౌండ్. ఇక్కడ క్వశ్చన్ ఇచ్చారు ఎక్కడ మస్కిటోస్ ఫౌండ్ అయితే. సో మార్క్ ద ప్లేసెస్ వేర్ యూ థింక్ యూ విల్ ఫైండ్ మస్కిటోస్. మస్కిటోస్ ఎక్కడ ఉంటాయో వాటిని మార్క్ చేయమంటున్నారు, లైక్ యూజింగ్ స్క్వేర్స్ సర్కిల్స్ లైక్ దట్. ఓకే, సో దిస్ ఈస్ అనదర్ యాక్టివిటీ. సో లైక్ దిస్ ద బయాలజీ ఈస్ దేర్. ఇవే కాకుండా సో ఇక్కడ మనకు ఈ ఇంగ్లీష్ మ్యాథ్స్ సైన్స్ మాడ్యూల్సే కాకుండా అగైన్ యాప్స్ ఆర్ ఆల్సో దే. ఈ యాప్స్ పైన క్లిక్ చేస్తే యూ కెన్ సీ ద యాప్స్ లైక్ టర్టల్ బ్లాక్స్, మ్యూజిక్ బ్లాక్స్, పెట్ సిమ్యులేషన్స్ అండ్ ఆల్సో యూ కెన్ సీ షుగర్ ల్యాబ్స్, యూ కెన్ సీ ఆస్ట్రానమర్, యూ కెన్ సీ దిస్ ఆస్ట్రానమిక్ ఆస్ట్రానమర్ మూన్ ట్రాక్, ఆస్ట్రానమర్ ప్లానెట్ ట్రాక్, ఏజెస్ ఫజిల్ అండ్ ఫ్యాక్టరైజేషన్, జియో జీబ్రా, కాయిన్స్ లీనియర్ ఈక్వేషన్ అండ్ ఫుడ్ షేరింగ్ టూల్, ఐస్ క్యూబ్స్, ఇవన్నీ కూడా యాప్స్. ఇవన్నీ గేమ్స్ ఉన్నాడు, మ్యాథమెటిక్స్ కానీ సైన్సెస్ కానీ ఇంగ్లీష్కి రిలేటెడ్ కానీ ఇవన్నీ గేమ్స్ ఉన్నాయి. ఈ గేమ్స్ అన్నింటినీ కూడా వాళ్ళు చూసేసుకోవచ్చు ఇక్కడ. ఫర్ ఎగ్జాంపుల్ సోలార్ సిస్టమ్, సోలార్ సిస్టమ్ పైన క్లిక్ చేసినప్పుడు సో ఆ సోలార్ సిస్టమ్ వాళ్ళకు కనిపిస్తుంటారు. ఎస్, యూ కెన్ సీ. సో ప్రతి మనకు కావాల్సినటువంటి ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఎర్త్ మీద క్లిక్ చేస్తే ఆ ఎర్త్కు సంబంధించిన డాటా, సో ఇక్కడ దీని మీద క్లిక్ చేస్తే దీనికి అంటే ఈ సాటర్న్కి సంబంధించిన డాటా. హియర్ యూ కెన్ సీ, ఫర్ ఎగ్జాంపుల్ సాటర్న్ మీద క్లిక్ చేశాను కింద, సో సాటర్న్కి సంబంధించినటువంటి డాటా. సో ఆ స్టూడెంట్స్కి ఆ ఇంటరాక్టివ్గా ఆ లైవ్లీగా త్రీ డైమెన్షనల్గా సోలార్ సిస్టమ్ మనము టెక్స్ట్ బుక్లో లేనటువంటి కోసం ఫ్రమ్ ద యాప్స్. ఇక్కడ ఈ ఎక్స్ప్లోర్ పక్కన ఉన్నటువంటి ఈ యాప్స్ ద్వారా చూసేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ షుగర్ ల్యాబ్స్ లోపల మనం చూస్తే ఈ షుగరైజర్, ఇందులో అనేకమైనటువంటి యాప్స్ ఉంటాయి. మనం షుగరైజర్ లోపల అనేకమైనటువంటి యాప్స్, సో ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇక్కడ దిస్ వన్ ఏబిసిడి ఏరియం. ఏబిసిడి ఏరియం అనేది క్లిక్ చేశాను. సో దిస్ ఇస్ అన్ ఏబిసిడి ఏరియం. దిస్ ఇస్ వెరీ మచ్ యూస్ఫుల్ ఫర్ ఇంప్రూవింగ్ ద వొకాబులరీ ఆఫ్ ద స్టూడెంట్స్. సో స్టూడెంట్స్ యొక్క వొకాబులరీ ఇంప్రూవ్ చేయడానికి కోసం ఇది చేసుకోవడం జరిగింది. సో ఇక్కడ లాంగ్వేజ్ చేంజ్ చేసుకోవాలి. సో దిస్ డిఫరెంట్ టైప్ ఆఫ్ ఇంగ్లీష్. సో వీఆర్ ఫాలోయింగ్ బ్రిటిష్ ఇంగ్లీష్ కనుక సో ఇక్కడ బ్రిటిష్ ఇంగ్లీష్. సో ఇక్కడ మ్యాన్ కైండ్కి సంబంధించినటువంటి క్లాసిఫైడ్ వొకాబులరీ, నేచర్కి సంబంధించినటువంటి క్లాసిఫైడ్ వొకాబులరీ, థింగ్స్, రైటింగ్, కర్సివ్ రైటింగ్స్ కూడా ఎన్ని రకాలుగా రైటింగ్స్ కూడా చూసుకోవచ్చు ఇక్కడ. సో యూ కెన్ సీ డిఫరెంట్ టైప్ ఆఫ్ కలర్స్. నెక్స్ట్ నెక్స్ట్ యూ కెన్ డూ లైక్ దట్. అండ్ ఇక్కడ క్విజెస్ కూడా ఉన్నాయి. ఎలా, ఫర్ ఎగ్జాంపుల్ పిక్చర్ టు టెక్స్ట్, దీని మీద క్లిక్ చేస్తాం. ఇక్కడ ఒక పిక్చర్ ఉంది, దీనికి సంబంధించినటువంటి ఉన్నాయి. సో ఫర్ ఎగ్జాంపుల్ ఐ క్లిక్డ్ ఆన్ దిస్ అండ్ సబ్మిటెడ్. So it is showing wrong. Again I clicked on this, submitted, wrong. So what is the right word for this? This is the lunch. So you can see the claps. So students ni encourage cheyadan kosam a claps anedi a sound pettaru. So the students will motivate them, they get motivated. So like this here. No. Nap. No. Next, coming to the zoo, you can see the claps sound like this. So any rakalga quiz undi ikkada. So picture to text, picture to sound, word to picture, word to sound, sound to picture, sound to word. So these many things we can engage the students, you can engage them by using this ABCD area map. Alaga different type of apps. This is the apps. And coming to the pet simulations. So pet simulations కు సంబంధించినటువంటి మనకు కూడా ఈ మాలిక్యూల్ బిల్డ్ చేయడం కానీ ఇంకా రకరకాలుగా ఉన్నాయి. ఓకే, సో యూ కెన్ ఎక్స్ప్లోర్ దీస్. సో ఇన్స్టెడ్ మియర్లీ టెలింగ్ మైసెల్ఫ్, నేను చెప్పే కన్నా మీరు ఎక్స్ప్లోర్ చేస్తే ఇంకా ఎక్కువగా మనకు ఈ అంశాలు అనేవి ఉన్నాయి. సో ఇక్కడ ఇక్కడ ఉన్నటువంటి క్లిక్స్ టీమ్ కూడా, సో శశాంక్ కానీ, రాజు సాంబారి కానీ, రమేష్ కానీ, తర్వాత స్వామి కానీ, హర్షద్ కానీ, తర్వాత రమణాకర్ కానీ, దే ఆర్ డూయింగ్ ఎ లాట్ ఆఫ్ వర్క్.
ఫర్ ఇన్ ద స్టూడెంట్స్. ప్రతి స్కూల్స్ విజిట్ చేస్తుంటారు వాళ్ళు, విజిట్ చేసుకుంటూ ఆ స్టూడెంట్స్ ని టీచర్స్ ని ఎంకరేజ్ చేసుకుంటా ఈ మాడ్యూల్స్ ని ఇంప్లిమెంటేషన్ కు సంబంధించిన ఏమేమి జరుగుతున్నాయి ఏంటి అనేది కూడా దే ఆర్ వాచింగ్ దట్. ఓకే, సో ఐ థింక్ స్వామి ఐ హావ్ కంప్లీటెడ్ ఎవ్రీథింగ్. ఐ థింక్ ఇఫ్ ఎనీథింగ్ టు యాడ్ యూ కెన్ యాడ్. ఇంకేమైనా యాడ్ చేయాలంటే మీరు కూడా చెప్పచ్చు. ఓకే సార్, థ్యాంక్ యూ సార్. శశాంక్ సార్, ఓఆర్ గురించి చెప్పండి సార్. గుడ్ మార్నింగ్ ఎవరీవన్. సార్, ఇట్లా ఇప్పుడు చెప్పినట్లు జస్ట్ నేను ఇప్పుడు ఈ డెమో హైఫన్ క్లిక్స్ ఏదైతే ఉందో అది మేము ఏంటంటే మోస్ట్లీ ఇది ఆఫ్లైన్ తీసుకెళ్ళిపోతాము. అది వేరే ప్లాట్ఫామ్కి షిఫ్ట్ అయింది. అది జస్ట్ ఒక 5 మినిట్స్లో ఐ జస్ట్ ఎక్స్ప్లెయిన్ ఇట్. సో ఇది దిస్ ఇస్ ద న్యూ వెబ్సైట్ ఫర్ ఇట్ బేసిక్లీ. ఇది అక్టోబర్లో ఈ దిస్ హోల్ వెబ్సైట్ వాస్ లాంచ్డ్ బై ద దెన్ ఎడ్యుకేషన్ సెక్రటరీ డాక్టర్ బి జనార్దన్ రెడ్డి, కమిషనర్ ఆఫ్ ఎడ్యుకేషన్ మిస్టర్ టి విజయ్ కుమార్ అండ్ డైరెక్టర్ ఎస్సీఆర్టీ శేషకుమారి గారు. సో ఇట్ వాస్ దెన్ ఇనాగరేటెడ్ దెన్, నౌ ఇట్ ఈస్ ఫుల్లీ ఫంక్షనల్ అండ్ ఫర్ అవైలబుల్ ఫర్ ఎవ్రీవన్. అయితే ఒకటి ఇప్పుడు సార్ చెప్పినట్లు అన్ని మాడ్యూల్స్ ఇక్కడ ప్లేస్ చేసి ఉన్నాయి. ఇక్కడ 13 మాడ్యూల్స్ ఉన్నాయి. అండ్ దెన్ ఇక్కడ సార్ చెప్పిన యాప్స్ అన్ని కూడా ఇక్కడ ఈజీగా ఇక్కడ ఇక్కడ ప్లేస్ చేసినట్లున్నాయి. ఇంకా ఆల్ హ్యాండ్ బుక్స్ ఫర్ ఈచ్ మాడ్యూల్ అవి కూడా ఇక్కడ అవైలబుల్ చేసి ఉన్నాయి. అయితే ఇప్పుడు ఇక్కడ మేజర్లీ ఇది ఎందుకు చేసామంటే మోస్ట్లీ ఈ అన్ని చోట్ల అప్పుడప్పుడు అన్స్టేబుల్ ఇంటర్నెట్ కనెక్షన్ అయినా అవైలబుల్ లేకపోతే ఇంటర్నెట్ కనెక్షన్ అవైలబుల్ ఉండదు కొన్ని కొన్ని సార్లు. సో బేసిక్లీ ఇది దీంట్లో ఆ ఆప్షన్స్ ఉన్నాయి. సో దిస్ క్యాన్ బి ఆల్ మాడ్యూల్స్ కూడా డౌన్లోడ్ చేయొచ్చు. లేకపోతే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇంగ్లీష్ సార్ చెప్పారు కదా, ఎట్లా డౌన్లోడ్ ఆఫ్లైన్ వర్షన్. And you can also explore the module online. And there are help videos as well and you can share. So, if you online module explore cheyalante, adi kuda just to change ayindi. So, this is the new website. So, this clicks oer.tis.edu and the demo clicks is clicks platform.tis.edu idi live eltundi. So, ikkada meeru online explore cheyochu through this. సో అలాగనే దెర్ ఇస్ ఆల్సో వన్ మోర్ థింగ్. ఈ COVID-19 రెస్పాన్స్లో ఒక ఇనిషియేటివ్ టెస్ట్ లాంచ్ చేసింది నోన్ యాజ్ కనెక్టెడ్ ఓపెన్ అండ్ ఆన్లైన్ లెర్నింగ్. దాని కిందే మనది కూడా ఇది అవుతున్నది. మీరు ఈ వెబ్సైట్కి వెళ్తే మీరు ఇవి కూడా అంతా ఎక్స్ప్లోర్ చేయొచ్చు. సో ఇక్కడ 5 మేజర్ థీమ్స్ ఉన్నాయి. ఒకటి రిసోర్సెస్ ఫర్ టీచర్ ఎడ్యుకేషన్. సో మీకు 3 పెడగాజీ కోర్సెస్ ఫర్ బిఎడ్ స్టూడెంట్స్ అండ్ ఎంఎడ్ కరికులం వి హ్యావ్ బిన్ ఆర్ బీయింగ్ హోస్టెడ్. అండ్ సిమిలర్గా మనం ఇక్కడ సిటీఈ ఇంకా డైట్స్ కోసం ఎలా చేస్తున్నామో అలాగే ఒక ముంబై యూనివర్సిటీది కూడా వెబినార్స్ అవుతున్నాయి వాళ్ళకి. Similarly, there is this ground research assessment and there are like webinars and then this is Kidin Gurunchi anyways Japan and mana clicks over here. And this is also a simple course which is being there, like technologies for online learning and school education. Basically, this main edaitundo adi this is this is the new address if you want to look at the clicks modules. So maaku problem lekunda offline lo cheyadan kosam ee kotta ip address ante aa kotta clicks oer.tis.edu la kelthe sar cheppinattuga meer offline lo cheyochu online lo cheyochu ante demo version kaakunda clicks oer. So raju tarvata ramesh tarvata swami valla meeru aa chat box lo vallu post chesaru dani copy cheskoni ee modules anni explore cheyandi.
ఎనీ డౌట్స్?